아, 정아. 정아. 반갑습니다. 예, 목감기가 아주 심해졌어요. 목이 완전 맛이 갔죠? 이거 말고 이거 해야지. 네, 안녕하세요. 하루비의 충당님 안녕하세요. 예, 목이 완전 맛이 갔어요. 청아. 예, 목감기가 더 심해져가지고 상태가 진짜 많이 안 좋거든요. 아우. 하루비의 충당님은 어떻게 제 방송 오셨네요? 정아. 내 목감기가 너무 심해가지고 오늘 킬까 말까 엄청 고민했어요. 하루비 어떻게 왔어요? 제가 먼저 여쭤봤는데요. 녹음, 목소리 신 상태로 녹음했어요. 목 아플 땐 따뜻한 도라지차. 목이 너무 아파. 제가 마지막 배그하다 볼 거 없나 하면서 내리다 왔어요? 진짜? 잘했어요. 저 진짜 유입 완전 환영하거든요. 근데 어떡하나? 오늘 첫 방송 보셨는데 목소리가 이래가지고 어떡해? 이모 아파요. 귀여워. 아유, 애기 왔어. 그래, 이모 많이 아프다. 하루배 충당님, 혹시 하루배 충당님은 연세가 어떻게 되세요? 시리스님 청아. 하루배 충당님은 누가 봐도 나이가 좀 있으신 것 같거든요? 누굴 속이려고? 일단 학생이다. 노인대학교 학생이신가요? 09년생이면 지금 몇 살이지? 어머머머? 16살? 아니, 16살이 하루비 충단님 발로란트 잘해요? 발로란트 잘해요? 이모는 아파도 방송하네요. 약속을 한 걸 지키려고 왔습니다. 친구는 잘해. 기승전발. 나 이제 발로란트 되니까 발로란트 엄청 많이 할 것 같아요. 어떡해, 나 너무 아파. 진짜 목이 너무 아파. 폰게임데이 나갔다고? 쩌네. 10대들이 봐주니까 나도 약간 젊어지는 기분. 약은 챙겨 드셨나요? 주말에
아파가지고 병원 못 갔어요. 모배 대회 나갔다 왔어요? 대박. 모바일 배틀그라운드 말하는 거예요? 청아 이모 대단해. 젊은 사람들이 보인다. 어이 자네 시리스. 자네는 나랑 동년배 아닌가? 내가 이모가 아닐 텐데. 돌고래님은 수학대회 나갔어요? 너무 귀여워. 나도 글짓기 대회 어릴 때 많이 나갔는데. 데르미크님도 나 이모 아니잖아. 동년배들끼리 섭해. 그러는 거 아니야. 동년배들끼리. 물 좀 마실게요. 고모? 고모 같은 소리 하네. 이모? 미술대회 나갔어. 나도 유치원 때 미술대회 나갔어. 잠깐만요. 물 좀 마실게요. 나도 이번에 노래대회 나갔어. 나도 이번에 치크쇼 나갔어. 치크쇼 나가서 1등 했어. 응, 나 1등 했어, 나도. 응, 고마워. 남사당? 남사당이 뭐야? 남사당 놀이, 남사당 패 이런 것만 나오는데? 아, 야, 목소리 이러니까 진짜 극혐이지 않아요? 원래 저음이었는데 저음에 완전 더 최저음에다가 허스키해졌어 지금. 나는 수학대회에서 2등 했는데 1등이 내 친구임. 이야, 공부 잘하는 애들끼리 노네. 아이고 이뻐라. 평소랑 차이를 모르겠다고요? 어, 어, 너무 이상한데? 목소리가 매력적인데 아파도? 아닌데 지금도 이상한데? 나만 차이 느끼나? 장아들 오늘은 간단히 인사만 하고 가야 될 것 같아요. 다들 쿨하게 보내주니까 좀 서운하니까 좀 잡아봐. 다들 쿨하게 너무 쿨하게 보내주는 거 아님? 정한이 혹시 사이버펑크 레트로 피 튀기는 스피디한 게임 좋아하세요? 혹시 그거 산납입니까? 아니요. 뭐 가면 레고 삼킬 거야. 이건 뭐야? 그거 말고 신작 게임 있다고요? 아이 산나비부터 클리어하고 스피디한 게임은 그 다음에 할게요.
이모 아프지 마세요. 저 잡니다. 그래, 잘 가라. 내일 학교 잘 가고. 클리어할 생각이 있으시구나. 클리어 해야 되는 거 아니에요? 안 해도 됩니까? 아, 친구도 질질 짰어요? 오케이, 청바. 제가 킨 이유는 약속을 지키기 위해 방송을 켰는데 하면 좋을 것 같은데 못 하시겠다면 어쩔 수 없죠. 아, 왜 자꾸 나 보내려고 그래? 뭔데? 얘기만 들어볼게요. 무슨 게임인데? 가신다면서요. 아니, 돌고래님 간다 그래서 청바 인사한 건데? 아, 아직 안 갔어? 그랬구나. 딱 5분만 있다 가겠습니다. 컨디션이 안 좋은 상태로 내가 뭔가 컨텐츠를 하면 오히려 텐션이 너무 떨어져가지고 안 하는 이만 못한 것 같더라고요. 시리슨이 나한테 삐졌어요? 왜 자꾸 말끝마다 첨바첨바 하는 거지? 돌고래 진짜 웃겨. 현실판 양코대 전쟁의 승자는? 여기 탱크로 위장한 로봇 청소기에 고양이들이 탑승해 있다. 흰 고양이가 타고 있는 탱크가 상대를 쓰러뜨리기 위해 움직인다. 순식간에 회색 고양이가 타고 있는 탱크의 뒤를 잡는데 성공한다. 이내 흰 고양이의 승리로 끝나나 싶었지만 제대로 된 공격 한번 하지 못하고 허무하게 넘어지고 만다. 다음번엔 안 봐줄 거야. 아, 졸기다. 귀여워. 아. 제가 오늘 아예
휴방한다고 말씀을 드렸으면은 괜찮았을 텐데, 원래는 제가 방송하는 날이었잖아요. 그래서 오늘 방송을 켰는데 목 상태랑 컨디션이 너무 안 좋아서 제가 내일까지는 쉬어야 되지 않을까 싶긴 합니다. 휴! 휴! 얘기했다. 뭔가 미안해. 내가 오늘 할 것처럼 방송 가능할지 모르겠다 했는데 그럼 기다리시는 분도 있었을 거잖아요. 그래서 고민하다 켰는데 제가 지난번에 그 페글린 할 땐가? 너무 컨디션이 안 좋아서 진짜 아무 말 안 하고 페글린 한 거 보니까 아 이거는 진짜 아니다 싶더라고요. 컨디션이 안 좋으면은 진짜 차라리 쉬는 게 나은 것 같다라는 생각이 그때 들었어. 나는 다 티가 나는 사람이라서 컨디션 안 좋고 피곤한 상태에서 방송하면 진짜 다 티가 나더라고. 난 오늘은 기다렸을까봐 방송을 켰는데 아프면 휴빈 공지 올리고 쉬세요. 노래 부를 때도 무리한 거 아니냐고요? 그쵸, 노래 부를 때 무리한 거죠. 유치원? 무슨 유치원? 켜놓고 설거지 하다가 이상한 게 채팅이 젖었어. 서울 사는 사람 손. 아, 재밌네. 일단은 컨디션 난조로 내일까지는 쉬는 걸로 하고 오늘은 이만 인사드리도록 하겠습니다. 아플 때 무리해서 하면 안 좋대요. 고마워요. 다들 굿밤. 안녕. 전에 도라지청 다 떨어졌죠? 예. 장봐. 안녕. 잠깐 봐서 좋았다. 뭐야, 감동. 알았어요. 안녕. 화요일날 봐요. 뿅.